universities and elected officials. On behalf of the Hmong community and on behalf of the New Year Committee, we would like to welcome all of you to the Hmong New Year 2018 in the city of St. Paul. This year is a very special year. We do have a lot of elected officials and a lot of our leaders, former leaders from Laos, come to join us. Special thanks to Mayor Chris Coleman for coming to join us during the past many years and for his love and support for the Hmong people. We would like to congratulate our newly elected Mayor Carter. Thank you for hope that you will be our mayor for the next many years and will come to join us for the Hmong New Year. Now, ก่อนอื่นในนามของพี่น้องเราห้องในนามทางบุญบอกกับพระเจ้าในความดีใจที่ปีนี้ได้มีแขกมาจากหลายรัฐหลายเมืองหลายประเทศได้มาบูชาเทียนของพี่น้องเราห้องเราอยู่รัฐมินนิโซตานอกนี้ก็มีความดีใจที่ว่าปีนี้ก็มีท่านดร.คำไพอภัยตอนนี้ภรรยาท่านดร.คำไพอภัยเป็นรัฐมนตรีกระทรวงสาธารณสุขของพระราชอาณาจักรเราและเพิ่นก็เป็นเคยเป็นประธานสภาของเรามาได้หลายสิบปีตอนนี้ก็ดีใจที่ท่านเป็นคนสุดใจและภรรยาท่านเป็นคนสุดใจก็เป็นผู้บัญชาการเขตทหารภาค4กองทัพแห่งราชอาณาจักรเราและปัจจุบันก็เป็นที่ปรึกษาสิทธิมศักดิ์ของสภาของเราด้วยกันและก็ปีนี้ก็ดีใจว่าเราทหารกล้าที่เป็นนักรบเก่าแห่งรัฐจักรเราก็ได้มาร่วมบุญเกียรติของพวกเราในปีนี้ด้วยเหตุนี้พระพุทธเจ้าทุกคนขอต้อนรับทุกท่านทุกคนนักรบก็เป็นอย่างนี้จริงจะคือจะตีจะพุ่งจะยืนจะนอนจะวางจะเกยเสร็จจะเป็นจอดที่หน่อยทุกเรื่องที่เขาพิสูจน์ต้องมองไปยังสิ่งเจ็บเจ็บเป็นมุ่งดูเชื่อเจ้าก็ถือให้เจ็บเป็นตัวย่อตัวลูกเจ้าบริการมาต่อต้องจ่อมุ่งส่งเลยเป็นมุ่งยิงมุ่งลูกเชื่อเจ้าจบยิงมาหลอกตลอดเอ็ดด้วยน้องอาจารย์พี่เดี๋ยวป้าเจ้าหน้าที่ท่านพี่เจ้าหน้าเจ้าหน้าเจ้าพนักงานผู้ประธานผู้เชี่ยวชาญตัวเจ้าเจ้าเจ้ามาจับวางเจ้าตำรวจเจ้าเรือนการเจ้าตำรวจเจ้าร้องน้องท้องป้าน้องท้องเปิดตัวกลุ่มตัวเชี่ยวชาญพนักนิ่งปล่อยเดียร์ลูกเชี่ยวชาญมาอยากให้ลูกเชี่ยวชาญเจ๊งเดี๋ยวไปไอ้มึงเหตุตัวป้าตัวจบเออยิ่งตัวตัวลูกชิ้นเป็นตัวนอนนอนละตัวนอนก็อยู่อย่างดูหลับตัวแต่ก็ต้องเจอเป็นนอนเตาหนึ่งตัวกลมเทียบตัวไหลูตัวนอนพัชนอนในน้ำตะปูอย่างที่หนึ่งคนมีตัวตู้เทียบพยาตัวเจ้านอนจังหวะอย่างที่หนึ่งคนสภาของเราถ้าตัวทะเบียนบริการนอนเทียบเขาวันเจ้าแล้วก็เทียบเขาคณะอันนี้เขาลูกเช็คไปเจาะตรงโคกเกิดออกมาไว้ก็เช็คไปเจาะ
nhưng giờ giấc họ vừa tương đồng, nhưng chỉ tốn mà tổ hồ tôi tí non tí xa để vui đi non vui hề nó tiếp họ sẵn lạc sự nên chọc thân ra là ở tế niên của tôi có hồ được không tôi nào để kết chứng hóa kỳ tổng thọ của nghệ thông có hóa nó mà bên những câu hỏi trẻ của ấy cũng chết biết chồng mà người ở ít khó khí nhà khí tiền tệ làm hoa tàu cho khó tiền kê mông khí mùa ấy giả tử khí mùa ấy lúc lại cũng chế giờ bên trẻ tù đôi hình là biết của khó tử là bên là hồ sâu luật tình và tình kế hóa sư đôi hình là của ấy cũng chết biết chồng mà tệ cũng chồng tạo bộ phá nhiệm, tạo bộ phá đồ lạc, tiệm quả tới ấy đi chơi phía cầu. Thầy thầu và chọn giữa khả năng, hiệp và chuyển chân, cầu và chọn tôn tàn cho sự quân sự, niềm tuột phá nhiệm phát triển. Hiệp cho tu là tu lùa, niềm tuột phá nhiệm phát triển, hiệp tạm cho tích về sự quân sự. Mông nhóm lùa mình cả tên là tuột thân là, hãy tế tỏ phá nhiệm là, cho nó khiến chết với chồng nó để thấu vào chồng để nên cảm ơn cả thấu vào chồng tôi cho tu năng tu lọ cho vào chồng tôi tặng cho sự tự sự của lý bản tạc của hải áp với họ đồng lòng chồng nó để có mong mong mạng kia đồng tư khẩm phai áo phai do bế tụ nó chủ ưu nhân những quan niệm nhóm bỏ Australia gần cả tàu tốt vừa thế tuần cả bên nằm bên chồng chúng tôi cần phải lo mò nuôi nhồng gì chồng để xong lần luộc lúc tàu phê hút hay kẹp đi mò phê hút đi thái lúc kênh cho đoàn trò hay phê tệ nhau tàu cổ khi đi xong phê hút đi cũng chờ là phê hút cho phê hút phê hút đi tụt nền tư để lúc nó luộc tàu lâu lên phê xe thì chuyện đó là tuần tròn cái môn là cái chỗ nó phải luôn dọn thành phòng cái gì nó đã nó còn có một chi hành tiền cái có một cái chủ này thôi rồi cho nó thực chạy cho bạn theo đuổi một điểm này phun thực chạy và nhà đối thủ này phun nhóm sẽ ta hạ thập lâu và thập bậc sĩ là đó chính là phun ที่ในพูดมาเนื้อผักอ้อถ้าในพูดเป็นอย่างเนื้อผักเราเป๊ะมุ่งเป๊ะรอตัวก็จะจ่อเด้อเป๊ะมุ่งที่ในพูดหลอกโตสาทหารมุ่งหมูป้าผักเราอย่างฮาเต้ผักเราอย่างฮาเต้เลยเดินโตสาเราจะทหารหลอกตัวปลาเป๊ะมุ่งเราเป็นลมเช่นสังทองเต็มเลยที่สุดเอกพงเยือยดังผักเราจะผักอ้อนเลยแต่พงยืนต่อเกินต่อนู่นน่ะตัวตัวเนี่ยวันที่ตัวตัวกันน่ะเป้ก็ยังเชื่อเดี๋ยวส่งน่ะก็ถือที่จะยิ่งส่งหลอดตัวตัวเป็นมองดูเชื่อเป็นจังยอดตัวโบราณมีนิสตาส่งตาน่ะเป้ก็มองตรงดูเชื่อเป็นจังยอดบรรดาเวสนาเต้ส่งน่ะเป้ตัวไหนผลน่ะเรื่องของตัวตัวยอดเป้ดูจอดสิ่งพอนะน่ะไอ้เป้แสดงต่อวัดจอดตัวเป้อตัวนั้นจุดลอยตัวแต่มองใจมันเป็นจังหวะต้นจังหวะต้นจังหวะต้นจังหวะเป็นปกติสิเป็นมานานจะเอาเป็นลมเช่นเป็นเช่นเช่นเดียวนั้นเป็นเจ็ดเจ็ดเป็นมงยังหัวลุ้นยังหัวร้อนเกินหัวเราจะเอาลุ้นส่งเป็นอย่างลมเช่นเด็กเป็นหัวเป็นเด็กตู้เตยไตเตยดอกตื้อร้อยเยอะอ่านน้องดอกพัวตู่ฟ้าน้อยอย่างเป็นลมเช่นเป็นถ้าสีมาเจ็ดเจ็ดอย่างเดียวเป็นหลังจากที่เราพูดต่อมูชอแล้วเอชิลูเดี๋ยวไปแรงงูก็ยังฉิมว่าเราประจนแล้วโดยเหตุนอนในฐานะเด็กผู้ยังเป็นเด็กผู้นิตุตุที่เขาอยากตัวที่เราพูดในตลาดต่างๆผู้ตาตาห้องขอไปแรงงูเฉยๆแต่ไปตาตาเราชิมไปตาตาเราเอตุมงไปมงเกาหลีเสกลุเสกวันเดียวเราพูดไหนต่อเกียร์เป็นจัตุจักรไทยต่อเราช่องก่อซึ่งอย่าปีมงเป็นอย่างที่ถูกมงในต่อเพื่อประชาชนโลก
ก็ย้อนหลังเนี่ยเราก็ไปเจออเมริกันนะ
น้องเล่นประจำเสริมขอเชิญอาจารย์ภูมิใจวงสวัสดิ์อาจารย์ผบ.เขตทหารทัพซีแล้วก็เป็นที่ปรึกษาที่จะมาสั่งนะครับของเรามาให้โอวาทขอพรปีใหม่ให้แก่พวกพี่น้องเราผู้เฒ่าในปี2018ด้วยขอบใจI am always your best friend,